안녕하세요. 반갑습니다. 바르실레의 모닥불 토크에 오신 데이빈 여러분 진심으로 환영합니다. 여러분 뉴스레터 첫 호는 잘 받아보셨나요? 우리가 52주라는 긴 여정의 첫 발을 떼었는데요. 저희가 가진 것들을 이 52주 안에 꾹꾹 눌러 담겠다는 마음으로 준비했습니다. 실시간으로 더 많은 것들을 나누고 싶어서 오픈 채팅방도 열었고 네이버 카페나 줌 모임도 열려 있으니 언제든 찾아와 주세요. 이 시간은 우리가 모닥불 앞에 둘러앉아 도란도란 이야기 나누는 시간입니다. 서로의 얼굴을 마주보듯 편안한 대화를 나눈다는 마음으로 함께 해주시면 좋겠습니다. 모닥불 토크의 첫 주인공은 악뮤의 이수현 씨입니다. 많은 분이 아시다시피 수현 씨에게도 깊은 우울과 무기력이 찾아와 노래조차 하기 싫었던 힘든 시간이 있었죠. 그로 인해 폭식이 이어졌고 자기관리를 못한다는 비난도 받았습니다. 그렇게 동굴 속에 지내던 수현 씨는 주변 사람들, 특히 오빠의 격려와 위로 가운데 다시 밝은 햇살 아래 설 수 있게 되었습니다. 오늘 들려드릴 곡은 수현 씨가 아직 모든 컨디션이 정상으로 돌아오진 않았지만 일본 가수 요아소비가 한국에 왔을 때 듀엣으로 같이 부르기도 했던 아마도라는 곡입니다. 사실 가사 내용은 사랑하는 사람과의 이별을 담고 있어요. 하지만 저는 이 노래를 부르는 수현 씨의 맑은 목소리를 들으면서 그가 다시 세상 밖으로 걸어 나오는 어떤 재기의 기운을 느꼈습니다. 수현 씨는 오빠 찬혁 씨의 묵묵한 기다림과 지지 속에서 다시 노래할 힘을 얻었습니다. 우리도 일상의 루틴을 잃고 균형이 무너지는 순간을 맞이하곤 하죠. 그럴 때 빨리 일어나라고 재촉하기보다 힘든 시간을 지나 다시 마이크를 잡은 수현 씨의 이 노래로 여러분을 위로하고 싶습니다. 슬픈 이별 노래지만 다시 시작하려는 그 떨림에 집중해서 들어보시면 어떨까요? 요아소비와 이수연 씨가 부릅니다. 아마도. 涙流すことすらないまま過ごした日々のあと一つも残さずに仕方がないよきっとお帰りいつも
두 번째로 소개해드릴 곡은 정인의 오르막길입니다. 제가 참 아끼는 곡이라 이전에도 자주 들려드렸던 노래죠. 이 곡은 사실 2012년도에 발표된 월간 윤종신 6월호의 타이틀곡입니다. 가사를 쓴 윤종신 씨가 나중에 모든 방송을 내려놓고 낯선 땅으로 떠났던 이방인 프로젝트 시기에 쓴 곡은 아니지만 그가 타지에서 겪었을 막막하고 외로운 상황들이 이 노래와 참 많이 닮아 있다는 생각이 들었습니다. 회복의 길은 결코 완만한 평탄로가 아닙니다. 숨이 차고 땀이 흐르는 고된 오르막길이죠. 하지만 이 노래는 그 길을 오르기 전에 마음을 단단히 동여매라고 그리고 절대 그대의 손을 놓지 않겠다고 약속합니다. 가사를 읊어드리면 좋을 것 같은데요. 한번 들어보시면 좋을 것 같습니다. 이제부터 웃음기 사라질 거야. 가파른 이 길을 좀 봐. 그래 오르기 전에 미소 지어두자. 어느덧 올라도 끝이 안 보여 울먹이지 마. 아껴도 우리가 가야 할 길은 멀기에 무릎을 한번 펴고 저 멀리 바라보자. 말을 아껴가며 올라가자. 사랑해. 이 길을 함께 가는 그대여. 굳이 고된 나를 택한 그대여. 가끔 바람이 불 때만 저 먼 풍경을 바라봐. 올라온 만큼 아름다운 우리 길. 기억해. 혹시 우리 손 놓치더라도 단단히 동여매. 마음아 제발 멈춰서서 울지 마라. 사랑해. 이 길을 함께 가는 그대여. 굳이 고된 나를 택한 그대여. 가끔 바람이 불 때만 저 먼 풍경을 바라봐. 올라온 만큼 아름다운 우리 길. 한 걸음, 이제 한 걸음 뿐일 뿐. 아득한 저 끝은 보지 마. 평온했던 길처럼 계속 나를 바라봐줘. 그러면 견딜 수 있어. 사랑해. 이 길을 함께 가는 그대여. 굳이 고된 나를 택한 그대여. 가끔 바람이 불 때만 저 먼 풍경을 바라봐. 올라온 만큼 아름다운 우리 길. 결국 우리가 만날 그곳에서. 정인이 부릅니다. 오르막길. 이제부터 웃음기 사라질 거야. 가파른 이 길을 좀 봐. 그래 오르기 전에 미소를 기억해 두자. 오랫동안 못 볼지 몰라. 완만했던 우리가 지나온 길에 달콤한 사랑의 향기. 이제 끈적이는 땀 거칠게 내쉬는 숨이 우리 유일한 대화일지 몰라. 한 걸음 이제 한 걸음일 뿐. 아득한 저 끝은 보지만 평온했던 길처럼 계속 나를 바라봐줘.
영원했던 길처럼 계속 나를 바라봐줘. 그러면 나 견디겠어. 저 끝까지. 오늘 두 곡의 노래와 함께한 첫 번째 모닥불 토크 어떻게 들으셨나요? 앞으로 52주 동안 매주 받아보실 뉴스레터가 여러분의 회복과 성장의 작은 등불이 되길 바랍니다. 데이빈 여러분, 여러분은 나쁜 사람이 아니라 회복이 필요한 아픈 사람일 뿐입니다. 여러분의 회복을 응원하는 마음을 담아 지금까지 바르실레였습니다. 내일도 다음 주도 맑은 정신으로 만나요.